อันนี้หมูครับ หมูแม่นุช หมูแม่นุช งัวจั่งว่ากัน หายไป 2 อาทิตย์ ลูกชายแต่งงาน จัดงานใหญ่โต 7 มื้อ 7 คืน หมอลำซิ่งเกิน บ่ได้หลับได้นอนพี่น้องผม เขาก็ว่างมาเดือนหนึ่งเต็มๆ ก็ได้หมูน้อยมาหมู่นี้ ตัวประมาณ 80 โลพี่น้อง เบิ่งหูนี่หูอยู่ สันคอ 100 คันสิจุสิต้มจุตรงนี้พี่น้อง สิจุสิต้ม โอ ลิ้นบ่นี่ ลิ้นนี่ อันนี้หู อันนี้ลิ้น โอ้ย ตับ เอ้ย จุเนาะ โก้มิดลูกไปเนาะ สิจัดให้เราจักสองตอนโผล่ๆ อันผู้มักตับหมูพี่น้อง ก็นี่มักก็หมูเป็นใส่หมูกับตับหมู เพราะว่าเพิ่นเลียๆ เราลึดได้นะ เพิ่นบ่มีแข้ว ตับหมูกับใส่หมูเพิ่น บักไม้บักไหลพี่น้องผม เสียพงเสียผ้ามีเบิดเด้ ตลาดเช้าวัดสร้าง สายมูลยโสธร มีคนแนะนำว่าให้ไปคู่บ้านแน่ครับ ว่ามี มันก็มีภารกิจเนาะครับเนาะ บ่แม่นว่าเฮาสิสามารถไปได้คู่บ้าน ถามว่าไปได้บ่ ก็ไปได้พี่น้อง แต่ว่ามันก็สิขาดภารกิจทางบ้าน เสียอย่าง โอ้ อันนี้ใส่ตันบ่แม่นุช แม่น โอ้ กระเพาะ กระเพาะใส่ตันนำ กระเพาะแล้วก็ใส่ตัน ต้มจุ ว่าซั่นก็ต้มแล้วย่างบ่ เฮ้อ มันก็น่าจะต้มแล้วย่างเนาะ ย่าง ตามคำแนะนำของแม่นุช ต้มแล้วย่าง เหมือนเดิมคือเก่า คุณแม่ใบนะ ดอนกองพี่น้องผม ดอนกองซิตี้ ลาบไม่ไหม้ให้เห็นพร้อม บ่แม่นว่าลาบตั้งตี 3 มาขายเด้ ลาบ ของ จุดขายของเราคือลาบใหม่ๆ ซอยใหม่ๆ คนใหม่ๆ ได้ยินบ่ เสาร์ก็บ่มา อังคารก็บ่ ที่ทุกก็บ่ไปหลาย เอ้ย จะมันก็คักหลาย สดๆ คันมีข้าวฮ้อนๆ เนาะ ผู้ใดเป็นคนตื่นเดิกลุกเช้านึ่งข้าวเป่าไฟได้กะ ลาบไทบ้าน แม่น เอามากินเลย มันหอมตัว มันใหม่ มันหอม เอา ต่างก็มีพี่น้อง ผมแจกฮอดต่างลูกค้าเนาะ หมกไก่ โอ้ นี่บ่ หมกไก่ หมกซี้นไก่ใส่ปี บ่แม่นแบบว่าเอาโครงไปบด เสียใจก็กล้วยทอดนี่นะ กล้วยทอด ข้าวมันไก่ ข้าวมันไก่ ไปลุยกับน้องตุ้ยเนาะมื้อนี้เนาะ ฮะ ทาสีบ่ ว่าแล้วดิ สีทาสีของ ครับ ครับ หมกไก่ หมกบักเอฟเข้ามาในนี่ 20 บาทปานได้ฟรีพี่น้องพุ้นน่ะ เบิ่งสันหมก ต้มหมกใหญ่ๆ เอามือจุ่มได้บ่ยะ กระทะไหม จุ่มเบิ่ง เพราะว่าบ่ฮ้อนแล้วนี่ คือจั่งแบบ คือจั่งเอาน้ำแข็งแห้งใส่นี่ไหม ฮะ จุ่มกันนะ อย่ามาหาจับมือเด้อละวะ โอ้ นี่พิเศษไก่บอด นี่ ตัวนี้บ่าวมีมักที่สุด เดี๋ยวมาเอาพี่น้อง ตัวนี้แซ่บที่สุดแล้ว ส่วนตัวบ่าวมี แซ่บ แซ่บ ปลาทูเจ้ไม้ 20 บาทขาดโตเนาะครับเนาะ ขัดเส้าหากระโตทอแขนนี่ ขัดเส้าหากระโตทอแขนนี่ พี่น้องเพิ่มอีก 5 บาทได้บักเอฟ ไข่ ไข่เป่งเป่ง พี่น้องผม มันก็บ่ มันถามว่าต่างบ่ มันต้องต่างล่ะครับ เพราะว่าตัวหนึ่ง 20 ตัวหนึ่ง 25 เนาะครับเนาะ ถ้าผู้ใดมีเงิน 20 ก็เอา 20 ไปกินได้คือเก่าพี่น้องผม ปิ้งข้าวฮ้อนๆ ได้สามตัวพร้อมเชียงนี่ เชียงนี่ได้สามตัวพี่น้อง ไปไวแท้เด้นี่ มีเชียงเดียวพร้อมเด้สังเกตนี่ แน่นอนที่สุด ผักอีหยังคุณแม่ ผักกะแยง เอาผักกะแยง มื้อนี้วันที่เท่าใด 23 บ่ หน่อไม้ต้ม แม่นบ่แม่ค้า 23 บ่ ครับ สวัสดีครับ มื้อนี้วันที่ 23 กรกฎาคมบ่ครับ มาหา ครับ 23 กรกฎาคม 2567 เนาะครับเนาะ เช้านี้ปุ๊บ พอถ่ายปุ๊บ บ่าวมีก็จะเอาไปลงปั๊บโลดพี่น้องผม เช้า 23 ครับ จั่งว่าทีมงานเฮาจั่งว่ากัน บ่ฮู้คือกันว่าเฮาสิกินหยังเดี๋ยวนี้ ไอ้บ้านท่าช้าง ตำบลไพร อำเภอทรายมูล จังหวัดยโสธร มื้อวาน คือมื้อก่อนไปตลาดบ้านโคกกลาง มื้อนี้มาตลาดเช้าบ้านเฮา แล้วก็บ่าวมีสิพยายามเฮ็ดให้ทุกคน สิไปทุกบ้าน เป็นตลาดแบบแบกกะดินแนวนี้ เป็นตลาดเช้าแนวนี้แหละพี่น้อง มันจั่งได้ความอบอุ่น มันจั่งได้ความสุขใจ แล้วก็ได้ความเป็นตาเบิ่งเนาะพี่น้องเนาะ เนี่ย สร้างปฏิสัมพันธ์ความสุขดีๆ ในสังคมพี่น้องผม เอาไป มันก็คือตลาดเนาะ น้องหมอปลาเนาะ เป็นตลาดไอ้แบบเนี้ย ดูดีมีความสุขแล้วพี่น้อง คันเฮาสิไปย่างตลาดคลองเตยซั่น โอ้ย ตำกันเหลียวเบิ่งหน้ากันก็เครียด มันคนหลายๆ คุณแม่ แม่ค้ากับปานป่นค้างคืนหน้าก็ได้ผู้ลางคน อยู่บ้านเฮามันยิ้มให้กันแลกกันก็ได้เด้ เพิ่นเอาหยังกินไปแลกกันเด้บ้านเฮาพี่น้อง อันนี้ 10 เนาะครับเนาะ 5 บาทจ้า โอ้ 5 บาท ปานได้ฟรี 5 บาทปานได้ฟรีพี่น้อง ก็สิกล้าเว้านี่มันแม่นอีหลี เอาใส่ศพไว้แหน่ครับ จ้า เอาใส่ศพไว้แหน่ 5 บาทปานได้ฟรี ส้มผักก็มี อันนี้เอาไปกินกับลาบบ่ฮะ จ้า 10 บาทค่ะ เราบักพริกเราการันตีได้สีแดงของเราสีหวานเด้ บักพริกสีแดงของเราสีหวาน บักพริกโพนของเราสีเผ็ด คันบ่เชื่อลองได้พี่น้อง คันบ่เชื่อมาลองพุ้นนะ บักแตง บักเอฟ 20 บาทปานได้ฟรี บู๊ย ร้านนี่มาหมานเฮ็ดคัก แต่ดอกอุปูอีปีอยู่เป็นตาฮัก บัดบ่าวมีเขาไปตาเที่ยงคืน เขาป่าได้เห็ดไข่อยู่สามดอก สามดอกเคียงๆ แบบบานๆ แก่ๆ เขาเจ้าบ่เอาคือ แบบนี้หาบ่พ้อเลยพี่น้องเลย เราดอกจังสี่มาสังหาเห็นแท้ ข้อยก็มาเงิดใจหมู่เจ้าผู้เก็บแท้ อย่าว่าจังสั่นจังสี่เด้อ ปานนั้นยังเกิด เออ ปานนี้ก็ยังเกิดให้คนเบิ่งอยู่นี่ เอาเบิ่งนี่ คือหาเห็นสั่นเด้อันนี้ ตี้ปีนี่แหม ก็มาเก่งคักแต่ผู้หา เราใส่แว่นตา เอ้ย นี่ ใส่แว่นตาขยาย ใส่ เออ ต้องใส่แว่นขยายแบบนักสืบเลยนี่ 50 บาทค่ะแม่ จ้า อุ้ย เดี๋ยวเบิ่งจังสีโคตรงามเลยพี่น้อง ยังกินแล้วเหมือนเดิมคือเก่าเด้อ ผักอีตู่มีขายพี่น้อง ผมเอาไปปลูกก็ได้ เอาไปกินก็ได้ แล้วก็ต้มแห้งเนาะนั่น กันเดาว่าผิด อันนี้ต้มแห้ง ต้มแห้ง ต้มหมู ลูกค้าเริ่มออกกันแล้วพี่น้อง ผมต้มแห้งออมสิน เอาเจหิมบ่มาขายของบ่ มื้อนี้เป็นลูกค้าแม่นบ่ มื้อนี้ดำนา มื้อนี้ดำนา เป็นลูกค้า เอาแม่เขียวมาหยังมาผักไปใส่ลาบบ่ เจ้าของร้านลาบ EP แรกนี่นะ ต้มซี้นพี่น้อง ออมซี้น ต้มซี้น ออมซี้น บักแตงสอบละ 20 เอาไปเลยเป็น 30-40 หน่วยพี่น้อง ผม 20 บาท ประมาณ 40 หน่วยเนาะพี่น้องเนาะ ดุกสบเท่าไหร่คุณแม่ ปลาดุกถุงละ 50 ปลาดุกถุงละ โอ้ย ตะตัวงามๆ พี่น้องผม ลงตรงเด้เนาะนี่เนาะ ลงอีตรงอะไรนี่ ฮะ ลงอีตรงฝาย โอ้ย มื้อน้ำหลายๆ อันได้ 7 กิโล โอ้ย เมื่อวานได้ 4 โล โอ้ย ปลาหน้าคักๆ แล้วนี่ ดุก ดุกหน้า บาดเบิดแล้วคันปลาเลี้ยง อันนี้หนังมันแข็ง คิงมันแข็งเด้ เอาไปปล่อยไปบ่ดุกนี่ เอาไปปล่อยก็ได้ ปล่อยจังใด มีแต่ข้อยสิแกงใส่หน่อไม้ส้มแล้วพี่น้องนี่ พยาบาลเอาไปปล่อยหน้าเพิ่นอยู่ เพิ่น สิเอาไว้แกง ไปซื้อเป็ดมาลาบ เอาสิเสียบ เป็ดแม่นบ่ น้องตุ้ยเฮา น้องตุ้ยบอกว่าลาบเป็ดนี่สุดยอดแล้ว เป็ดนี่สุดยอดเลย มีเจ้าหนึ่งอยู่เด้ เอ้ย สุดยอดเลย ลาบเป็ด อยากลาบเป็ดอีกนี่ เพราะคุณแม่ได้หยังมาขายครับ กบจ้ะ กบ คุณแม่ดำ คุณแม่แหล่ของเฮา โอ้ กบ อุ้ย กบ อันนี้หมกกบใส่ปีบ่ หมกกบใส่ปีพี่น้อง หมกเท่าใดล่ะ หมกละ 20 หมกละ 20 บักเอฟพี่น้อง เบิ่งสันหมกเอา ใหญ่บ่ใหญ่ นี่ซื้อกบไปผัดนี่พี่ เดี๋ยวกล้วย อุ้ย กบพี่น้องเลย สะออนซ้อน ผัดกบแซ่บเลยผัด กบไต่กบใดเนาะพี่น้องเนาะ ต้มใส่ผักกะแยงนะครับ กบนี่แซ่บเลยครับ ใส่ผักกะแยงบ่ตุ้ย เอ้ย แซ่บครับ ลองมึงว่า ก็ลองมึง ลองเอาอีหลีเลย น้องตุ้ยเอาอีหลีเลยว่าซั่น เออ ต้มกบนี่คือคั่วได้นี่ เออ เนี่ยกะแยงหนึ่งแซ่บเลย เอาอีหลี อุ้ย เห็ดปวกก็มี อันนี้เห็ดปวกอีหยังครับ บ่แม่นหีเขี้ยวแม่นบ่นี่ โอ้ย ปวกเหี่ยว ป๊าด จะไปหารวบรวมกันมาได้ขนาดนี้เลยบ่ มันบ่ได้เกิดใกล้กันนี่เห็ดปวกกันนี่พี่น้อง มันบ่ได้เกิดใกล้กันเด้ เออ เราเก็บรวบรวมมาได้เป็นถุงแนวนี่ สุดยอดแล้ว เอิ้นว่าจังได๋ซั่นน่ะ เออ เห็ดปวกหีเขี้ยวซั่นเจ๊สมว่า เห็ดเผิ้งหยังครับ อยากฮู้ชื่อมันนี่ เห็ดเผิ้งแต้ ตัวนี้บ่ขมเด้ แม่น ตัวนี้บ่ขม ตัวนี้หวาน เห็ดเผิ้งแต้ เบิ่งเอา ผู้ใดพ้อเก็บมาขาย ตัวนี้ได้ราคาดีพี่น้อง มันบ่ขม เห็ดเผาะก็ยังมีให้เห็นอีกอยู่บ่เย็น อุ้ย เห็ดเผาะพี่น้อง ต้องมาร้านนี้ ต้องมาร้านนี้ มีเห็ดเผาะต้มก็มี สดก็ได้ นั่นเห็ดไข่เห็นบ่นั่น อันนี้เห็ดปวกไอ้น้อยเนาะครับเนาะ อีห่า เห็ดปวกไก่น้อยที่ต้มแล้ว โอ้ แผงนี่นี่นะ สม อุ้ย ที่เด็ดพี่น้อง ที่เด็ดเลย นี่ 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 นี่แหละหน้าปกของบ่าวมีบาดร้านนี่แหละ ไข่มดแดง ไข่มดแดงนี่แหละพี่น้อง ต้องร้านนี่ แจ๋วพี่น้องผม ไปแย่งคุณแม่ เอาครับ เอาเห็ดไปแกงขายซั่นบ่ ก็ละเอียดสิไปแกง โอ้ แกงกินพี่น้องผม เปิดซีนเนาะครับเนาะ คนขายลาบขายต้มกับเปิดซีน เออ เออ ครับ เดี๋ยวกระบอง ไข่ อุ้ย หน่วยบักเอฟเลย เอาอันปลาท่องโกะเต้าหู้เพิ่นบ่มาบ่มื้อนี้ บ่จ้ะ ไปสายบุญ สายบุญ สายบุญพี่น้องบาดนี้ ข้าวปุ้นเป็นกิโลเขามีให้ หรือแบบเป็นชุดก็มีให้เด้ครับ แบบเป็นชุดก็มีให้เนาะพี่น้องเนาะ ปลาน้ำยากะทิค่ะ พูดนะ น้ำยาปลาเขาใส่อิหยังครับ เป็นปลาบ่คุณพ่อ หน้าค่ะ โอ้ ใส่ลูกหน้าพร้อม ของหวาน สิงคโปร์ค่ะ สิงคโปร์ เบิ่ง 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 กะทิสดจ้ะ สิงคโปร์กะทิสด ข้าวปุ้น อันนี้น้ำ อุ้ย มีฮอดไข่ปลา นี่ มันมีปีหัวหนึ่งเนี่ย หมกใส่หนูนะ หนูบ่ เออ เอาหนูเนี่ยเดี๋ยวหมกเลย มันไอ้ตัวใหญ่ เอาตัวมันหยาบ มันบ่คือหนูแบบ หนูแม่น หนูสิไอ้หมก แม่นครับ หนูสิหมกต้องเป็นหนูเทาๆ หนูน้อย แบบนั้นยำดูดีๆ โอ้ย เจ๊สมเอาไปต้มพี่น้องผม ขาประจำเพิ่นเด้นี่ พี่น้อง ขาประจำเพิ่น ต้ม เอาซี้นไปต้มเนาะครับเนาะ ไผมักลาบก็มา ซี้นงามๆ พี่น้องผม ศุกร์เสาร์วันอังคารวันพฤหัสบ้านสักสร้าง ไพไส้มุ่นยโสธรเด้อพี่น้องเด้อ ซี้นงามๆ นี่ ส่วนขา มองเท็กเจอร์ที่ยำแล้วแบบกรุบๆ คือตัวนี้ สู้แชว นี่ สู้แชวนี่ ตับ เออ ว่ามาแก่ที่ละ แก่บ่ เนี่ยเนี่ยมึงกินกาแฟ บ่กินบ่ บ่กินแล้ว สำหรับเสีย แล้วเสียหน่อย เออ ใหญ่เลย ขันเสีย เสียเหนือเลย ไม่ค่อยอยากกินเรื่องอะไรเลย เอาเนื้อบ่ เอากินเนื้อ เอาเนื้อไปต้มบ่นะ ขาลาย เนื้อ เดี๋ยวดูประดิษฐ์มาเถอะ ตาก พ่อไปทั่วแล้วกาแฟฉัน เนื้อต้ม เจ๊ใหญ่ห้อมเรียก ซี้นต้มเนาะพี่น้องเนาะ เป็นเขียงเนี่ยที่ขายดีที่สุดแล้วในย่านนี่ มันนี้หัวหน่อยท่าน โอ้ย เหลี่ยมมากๆ เหลี่ยมมากๆ โซ่ตับ โซ่ตับแล้วบ่าวเอียด ครับผม เอาไหม เอาไอ้ลาบเนี่ย หื้อเนี่ย เขามีแล้ว ไปสามเขาก็แล้ววัน นี่เลือดเสริมแล้วตัวนี้นะ โอ้ เพิ่นเอาแล้วบ่ เพิ่นเอาอยู่ เอาซี้นไปลาบพี่น้อง ไปกินข้าวอยู่หั่นละ เหลี่ยมมาบมาบ แต่ว่านี่อยู่นี่ต้องโดนน่ะ ต้องเดิน อันนี้ค่อยบ่ได้ผสมนะ ซี้นตอนงามๆ พี่น้อง โพดโพแล้ว เขียงซี้นบ่าวเอ็ด เช้าวันอังคาร เช้าวันพฤหัส มื้อนี้ตรงกับวันเที่ยวใดก็อยู่นี่ 23 วันอังคารที่ 23 เนาะเจ๊ใหญ่เนาะ อังคารที่ 20 วันอังคารที่ 23 กรกฎาคม พ.ศ. 2567 พี่น้องผม ได้การแน่นอนพี่น้อง มาเที่ยววามีมา ตอนนี้มันก็ประมาณตี 5 กว่าๆ ฟ้าครึ้ม เป็นตาตก แต่ว่าล้านเปอร์เซ็นต์ วามีการันตีบ่มีตกพี่น้องผม กวางดากใส่เลย คันมันตกพี่น้อง ใส่มันต้อง เฮาต้องถ่าของแท้ไปต้ม เห็นบ่ ความใสกับความข้นของวามีที่ต้มไว้ เนี่ย เอาตัวไหนครับ อันนี้โลละ 100 เป็นขี้เพี้ยเด้อครับเด้อ มีเอฟซีของเฮาแนะนำมาว่าอย่าเอิ้นขี้งัวเด้อว่าซั่น เอิ้นขี้เพี้ย มันขืนหูผู้จุว่าซั่น เอา กะเอิ้นขี้เพี้ยกะขี้เพี้ยพี่น้องผม วามีขออภัยละกันที่เว้าบ่สุภาพ บ่สุภาพที่เว้าออกไป กินดิบบ่นี่ บ่ต้องต้ม กันกลัวมีดแล้วก็สดรวดแล้วนี่พี่น้อง ไม่ สดเหลือมึงกินนะครับ บาดเบิ่งความมันเข้ากับซี้นบ่เข้ากับซี้นเบิ่งพี่น้องผม งัวหน่อย งัวหน่อยบักแอบแอบกำลังงามพี่น้อง เห็นบ่ เอ้ย เอา นี่ละภาพหน้าปก ไป ต้มดีๆ พี่น้อง ให้ใส่ขวดไว้ หมู่นี่ก็ต้มเติมคือเก่าเหมือนเดิมนะพี่น้อง อ่ะ เดี๋ยวบ่าวมีไปลงคลิปให้เบิ่งก่อน ตอนนี้ก็น่าจะประมาณตี 5 ครึ่งนี่แหละ หรือบ่ถึงซ้ำดอก บ่าวมีเบิ่งๆ แล้วตี 5 ต้นๆ แล้วก็ถ่ายแล้วก็ไปลงให้พี่น้องได้เบิ่งเลยกันเลยเนาะครับเนาะ เอฟซีต่างประเทศเฮามากมากเลย ตลาดแบกะดินตลาดเช้า ก็สิพยายามไปให้ทุกบ้านทุกหม่องเด้อพี่น้องเด้อ ที่มันมีตลาดแนวนี้ เดี๋ยวสิพาเบิ่ง ขอบคุณครับ สวัสดีครับพี่น้องผม